안녕하세요. 오늘 한번 제 친구들이랑 그냥 할 게 없어서 놀려고 하는 걸 찍는데요. 여기 무슨 분이랑 여기도 무슨 분, 여기도 무슨 분, 저도 무슨 분. 나는 빨강머리예요. 너는 뭐 하려고 이름? 똥개! 대답이야. 이 사람 이름 뭐 할래요? 똥개. 얘는 장난꾸러기. 바보하고 할게요. 야, 그냥 꾸러기로 할게. 꾸러기. 장난꾸러기. 장난이. 야, 얘 장난이라고 해. 얘 장난이, 얘는 샤오. 샤오. 얘 샤오, 얘 장난이, 얘는 빨간 머리, 저는 뭐야? 저 자연이. 네, 오늘은 심심해서. 이 두 분은 폰을, 이 사람은 폰을 하고 있고, 이 사람은 멍 때리고, 저 사람 놀고 있고. 저는 100개 넘었는데. 저거 말한 거예요. 가까이 가서 보여드릴게요, 님. 저는 왜 이러죠? 봐요. 이런 거요. 스카이 콩콩. 봐보세요. 이렇게 움직이는 누구예요? 봐보세요. 얼굴 찍기! 이 사람은 이제부터 그거입니다. 이 둘은 장난치고 난리 났네요. 뭐 하는 거야? 네. 오늘은 그냥 심심해서 찍는 영상이고요. 다음부터 잘 찍겠습니다. 네. 저기 도둑이 됐다. 안녕히 계세요.